안녕하세요, 게으른 나무꾼입니다. 오늘은 경운기 스크류 도끼를 이용해 가지고 나무 몇 개 있는 거 작업해 보도록 하겠습니다. 보호캡은 우측으로 돌려서 빼고 경운기 시동 걸겠습니다. 경운기 시동 걸면 상당히 시끄러워질 겁니다. 악셀레이터 최고 짧게 놓고 크러치 구동 스크류 돌아갑니다. 잘 보이도록
자, 이렇게 스크류 도끼를 이용해서 장작 좀 패봤습니다. 이렇게 옹이가 있고 그래도 쪼갤 수 있는 게 장점입니다. 자, 이상 마치겠습니다.